ท้องกอกไว้โฟกาโฮกงเอโฮกอกไว้ชายหิ้งชายวันเฮ้ยวุยกาโฮถ้าก็ยินนะสิ就可以唱，开唱大老妹之父，个个逼你用计准备，准备去探监牢，只为欲。快报话先，成就这鸳鸯谱，不想过龙遭母高，谁为佢洗脱无？开言，开言叫句，叫句阿大呢数，我伤心含恨，大抵你恶恶为奴。No, 我想话，想话共君谈，谈下肺腑，言巧，卖命恩性我就去做你尼姑，个个情啊是言，听啊罢了，佢就开言道啦，佢话唔怕嘅。佢话笑咧姑，笑咧姑你又是乐，阿嫂就一定会帮扶。嗱，我共啊你啊，共你出厅堂，无日呢高啦。喂，得得过你千呢，其二就唔好，唔好话去见呢个未婚呢夫，你话就话同我，同我去参呢神，你拜拜个佛呢冇嘅。嗰阵夫人，夫人一定嘅，就准你准你登徒，逼用恩啊气，咁就望啊望赞报，出听见。要奉亲母，阿嫂就见你家姑，佢话安人呢，话我两个想话参参下佛呢母啊，我哋入庙啊。入庙去拜神，
你知我地去无。嗰阵夫人话：哎呀，去拜神呢，就当然系好啦。不过你愿呢逃，只紧要顾住顾住个身份为高的男女又受，不呢亲要得把个面子呢顾，然呢行只紧要谨慎啲啦，迷失我哋嘅规矩。哇！嗰阵二爷娇咧，非常欣喜啦，啲咁就会转个手户啊，打扮一个清嘅亲，清亲男咩事，一个又白。白衬呢呢仲有呢对绿牙短，绿牙短嘅公呢系咁淡呢笑，佢仲单差头上插不用粉紫头，他们两个约定向横门四处的路，他吩咐了好多呀还跟住仲叫定那些叫苦呢一那直啊，抬上咗大夜街呢，喂，到底去边度噶？嗰啲呀还只有远路啦，就作替父，点知去到知呀父，知父嘅牙堂，佢就话望落轿啊，喂，坐轿啦，嗰啲轿夫贫道啊，只紧要就顾住有低高，嗰阵就惊动到啲牙差，喂，佢到底乜嘢路数嘅？哇，有梅香跟尾嘅喎，又冇拣贴。都全呢无，嗰阵开一洞啊，嗰度叫脸，睇见叫面呢路，哇，好靓吧？睇真完呢来，仲靓啊哥啊！仲靓啊，嗰个仙呢姑，有个牙差呢就问啊佢，喂，各位，你哋因呢何嚟到啊？咁呢大姐，你入去啊，我哋个差呢房等我奉盏古老。
ก็ยาหวานจะตาบหวานหมอช่อยช่อยช่อยก็เลยก็หามแม่ซับแม่หลงเวไกวเย่ยับแม่你的哥哥拆了房，你咪睇得自己咁咩高的半道男女，瘦瘦不亲你从从孤岛啊，你做乜件衫？于是一啲规矩都全无。哎呀，哥哥牙差，当堂忍住笑啊！嘿，仲装成嬲路啊！喂，不过也还大姐，你竟已追你如刀，哇！点想还听呢？就惊动咗，惊动嗰位梅爷之夫啊！佢话当堂出边啊，你做乜鬼杀咁咩嘈？佢连啊望，连望更衣咧就望啊走到啊，出去睇见双眼，双眼睁圆，嘿。佢仲笑你不胡须，佢哋因何乱挡乱闯乱闯梅爷之府啊？居然见官都唔跪吓，真系胆大生啊！冇指住擎扇就骂你两个是谁爷家父啊？公堂种地，你做乜不顾啲低高？嗰阵倾禅，忍不住话我偏偏要到命。狗官你睁开你对狗眼，就睇真啊老老识啊你老鼠啊！你报天官系吾祖父啊，我父为国老啊，现住在京都。我母亲系王姨姐，阿叔系太保啊，我仲有个兄为御史。伯父系全奴，我三兄做暗贼嘅，大概知道名号啦啩。佢今年之声音啱啱去咗江苏，我嘅二兄一向正直，张朝富家。当今嗰位太子都系佢嘅门徒，奴就系平闪系师小姐啊，报正嘅论郎就系我嘅丈夫呢位，碧容介绍你知。得嘅到嘅，佢系我嘅小姑，今日同到个门路，桩桩件件将你来告诉，就算太守
嘅高堂，我都唔得当得好高。你知马六兜咁大大粒梅子夫啊，使唔使我当堂拆屋避咗你只母爪琴老啊？嗰、那个梅啊尖啊苦啊，听到冷汗都掂飙，乜得佢咁多呢人马啦喂，仲在当朝，哎呀当啊堂跪地，我真系失礼不孝啊！有眼呢无珠，就得罪咗我刁你哋两位啊！到来我真呢失呢礼啦，唯有低头借过宽容大量把我输要。嗰阵个丫鬟就揞住口，揞住口未呀、啊、未呀、啊、笑啊，倾事嫌就嬲怒，喂唔准嘴呀、啊、刁刁。而家我嚟探监，就将梅子夫叫啊，你打扫正嗰、那个监房，解开呀、啊、萧公子嘅手脚镣。知府大人一听就把个牙差呀照啊，你去打扫好个监房，仲要把香啊烧一阵，即到来你将我哋叫啊嗰、那个差人即去解开嗰个萧公子嘅手脚镣，之后翻转头去大厅把两人一表啊，佢话监奴就苏正啦，两位去见下个老萧，佢哋姑嫂问言，我的心就微跳啊！望入去监房，仔细瞧，入到去探监，如何得了呢？满腔情话，泪难笑呢，唱完呢一段，但系事情就未了啊！咁等我听晚再唱啊！碧蓉探监段歌。